నమస్తే, నేను డాక్టర్ రమాదేవి. దగ్గు మందు వాడటం వలన చాలా ప్రమాదం అయ్యే అవకాశం ఉంది, ఈవెన్ ప్రాణాలు పోయే అవకాశం ఉంది అనేది ఈ మధ్య కాలంలో తెలిసింది. దాంతో మన భారత ప్రభుత్వం వెంటనే దర్యాప్తుకి ఆదేశించింది. అసలు ఎందుకు ఈ ప్రమాదం వచ్చింది, ఏంటి ఈ దగ్గు మందు అనే దాని విషయాల గురించి నేను మీకు ఈ వీడియోలో మాట్లాడతాను. దాంతో కొంత జాగ్రత్తగా పిల్లలకు దగ్గు మందు ఇవ్వాలన్నా, పెద్దలు తీసుకోవాలన్నా కొంచెం ఆలోచించాల్సిన అవసరం ఉంది అనే విషయం మీకు ఈ వీడియో పూర్తిగా చూస్తే అర్థమవుతుంది. దగ్గు అనేది అతి సాధారణం, ఎవరికైనా దగ్గు వస్తుంటుంది, పిల్లలకు వస్తుంటుంది, మనకు వస్తుంటుంది. దాన్ని చాలా చిన్న జబ్బు కింద చూసి మనం వెంటనే ఏం చేస్తాం, మెడికల్ షాప్కి పోయి దగ్గు సిరప్, కాఫ్ సిరప్ ఒకటి తీసుకుని వచ్చి వేసుకుంటూ ఉంటాం. అది సాధారణంగా జరిగేది. కాకపోతే ఇప్పుడు ఏమైందంటే మన దేశంలో అనేక కంపెనీలు, అంటే చిన్న చితక కంపెనీలు, మెడికల్ కంపెనీల దగ్గర నుంచి ఫార్మస్యూటికల్ కంపెనీలు, పెద్ద కంపెనీల దాకా కూడా, స్టాండర్డ్ కంపెనీస్ దాకా కూడా ఈ దగ్గు మందును తయారు చేస్తాయి. అయితే ఇప్పుడు ముప్పడిగా ఈ కంపెనీలన్నీ వచ్చి ఇష్టానుసారంగా ఈ దగ్గు మందుని మార్కెట్లోకి రిలీజ్ చేస్తున్నాయి, తయారు చేస్తున్నాయి. ఈ ఔషధ కంపెనీలు ఈ మందుల్ని విదేశాలకు కూడా ఉత్పత్తి చేస్తూ ఉంటాయి. ఆఫ్రికాలోని గాంబియా అనే దేశంలో, మన దేశంలోని హర్యానా రాష్ట్రంలో మెడికల్ ఫార్మస్యూటికల్ కంపెనీ తయారు చేసిన ఈ కాఫ్ సిరప్ లేదా దగ్గు మందుని వాడి 62 మంది పిల్లలు చనిపోయారు. దాంతో ప్రపంచ ఆరోగ్య సంస్థ దర్యాప్తుకి ఆదేశించింది. మన ప్రభుత్వానికి అసలు ఎందుకు ఇలా జరిగింది, మీరు మాకు ఆన్సర్ చెప్పండి, దర్యాప్తు చేయండి అని చెప్పింది. దాంతో ప్రభుత్వం రంగంలోకి దిగి ఎక్కడెక్కడ కాఫ్ సిరప్లు అమ్ముతున్నారో అన్ని కంపెనీల శాంపుల్స్ని సేకరించి దాన్ని కలకత్తాలో ఉన్న ల్యాబ్కి పంపింది. అసలు ఎందుకు ఇలా జరిగింది అంటే, మామూలుగా ఈ దగ్గుకు వాడే మందులో కొన్ని మూలకాలు ఉంటాయన్నమాట, అంటే ముడి పదార్థాలు ఉంటాయి. ఆ ముడి పదార్థాలు ఏంటి అంటే డైఫెన్హైడ్రమిన్ హైడ్రోక్లోరైడ్ అనేది ఒకటి మందు ఉంటుంది, అమ్మోనియం నైట్రేట్ అనేది, అమ్మోనియం క్లోరైడ్, సోడియం సిట్రేట్, ఇట్లా కొన్ని ముడి పదార్థాలు ఉంటాయన్నమాట. దీంట్లోని ఈ ముడి పదార్థాలని సహజంగా ఏం చేస్తారు, శుద్ధి చేస్తారు. శుద్ధి చేసే ప్రాసెస్ని ప్యూరిఫికేషన్ అని అంటారు. దీనికి శుద్ధి చేయడానికి సాల్వెంట్, అంటే అది కరిగించడానికి, దాంట్లో ఉన్న మలినాలను కరిగించడానికి ఒక డ్రగ్ను వాడతారు. అదేమంటే ప్రొపైల్ గ్లైకాల్ అనే ఒక మందుని వాడతారు అనమాట, ఒక సొల్యూషన్ని వాడతారు. ఇక్కడే ప్రాబ్లం వచ్చింది. ఈ ప్రొపైల్ గ్లైకాల్ అనేది మామూలుగా మన ఇండియన్ ఫార్మాకోపియా స్టాండర్డ్స్ ప్రకారం ఉన్నదా లేదా అని చెప్పి వాళ్ళు పరిశీలించి అనుమతికి ఇచ్చింది ఒకటి ఉంటుంది. దాన్ని ఐపీ క్వాలిటీ ప్రొపైల్ గ్లైకాల్ అంటారు. రెండో గ్రేడ్ ఏంటంటే కమర్షియల్కి వాడేది. ఇది మందులకి వాడేదేమో అది ఖచ్చితంగా కూడా మన ఇండియన్ ఫార్మాకోపియా అనుమతించింది మాత్రమే ఉంటుంది. రెండవది ఇంకా మందుల్లోనే రకరకాల వాటిల్లో ఉపయోగిస్తూ ఉంటారు అన్నమాట. బట్టలు చాలా కమర్షియల్ ప్రాసెస్లో దాన్ని పెద్ద స్కేల్లో ఉపయోగిస్తూ ఉంటారు. అయితే ఇప్పుడు ఈ ప్రొపైల్ గ్లైకాల్ని సాల్వెంట్ని వాడిన తర్వాత కొన్ని ఇంప్యూరిటీస్ అనేవి దీంట్లో అలాగే మిగిలిపోయినాయి. అదేంటి ఎథిలిన్ గ్లైకాల్ అండ్ డైఎథిలిన్ గ్లైకాల్ అని, ఎథిలిన్ గ్లైకాల్ అని, ఇలాంటివి ఇంప్యూరిటీస్, అంటే విష పదార్థాలు. ఈ విష పదార్థాలు ఇది ప్యూరిఫికేషన్ తర్వాత దీంట్లో మిగిలిపోయినాయి అవశేషాలు అని చెప్పి వీళ్ళ పరిశోధనల్లో తేలింది. ఇవి ఏవైతే మామూలు దగ్గు మందులో మనం పరీక్ష చేస్తే ఈ అవశేషాలు కనపడకూడదు, కానీ ఈ చాలా మంది ఇది చీప్గా దొరుకుతుందని కమర్షియల్ది వాడటం వల్ల ఆ ఇంప్యూరిటీస్ అనేవి అట్లనే మిగిలిపోయినాయి అన్నమాట. ఆ ఇంప్యూరిటీస్ ఎప్పుడైతే మిగిలిపోయినాయో అప్పుడు అవి టాక్సిన్స్గా పనిచేసి మన బాడీలోకి ఎంటర్ అయిన తర్వాత మూత్రపిండాల మీద పనిచేసి మూత్రపిండాల ఫెయిల్యూర్, కిడ్నీ ఫెయిల్యూర్ కారణమై ప్రాణాలు కూడా పోతా ఉన్నాయి. అంతేందుకు జమ్మూ కాశ్మీర్లో 2 సంవత్సరాల కిందట కూడా 2 చనిపోయారు. అప్పుడు కూడా ఇది జరిగింది. అప్పుడు కూడా ఈ ఇంప్యూరిటీస్ అందులో ఉన్నాయి అనేది తేలింది. కాబట్టి ఇప్పటికైనా కూడా మనం జాగ్రత్తగా అప్రమత్తంగా ఉండాల్సింది ఏంటంటే, పిల్లలకు కానీ ఎవరికైనా దగ్గు మందు వాడాలి అంటే అది డాక్టర్ ప్రిస్క్రిప్షన్తోనే వాడాలి, కానీ మెడికల్ షాపుల్లోకి పోయి కనుక్కొని వచ్చి లేకపోతే ఏదో ఒక మెడికల్ కంపెనీ చీప్గా తయారు చేసిన దాన్ని మాత్రం తీసుకోకూడదు. ఈ జాగ్రత్త మీరందరూ ఖచ్చితంగా పాటిస్తారని చెప్పి నేను ఈ వీడియో మీకోసం చేస్తున్నాను. మీకు ఈ వీడియోలు నచ్చుతూ ఉంటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ కూడా చేయండి. ఇంకొక వీడియోతో మళ్ళీ కలుసుకుంటాం.